지 우와. 짜오면 네, 안녕하십니까. MN클래식의 대회장이자 강남권에 있는 헬스장을 다 헤쳐먹는 테니스 대표죠. 박민욱 선수를 소개합니다. 안녕하세요, 국민입니다. 너무 더웠죠. 좀 날씨도 너무 덥고 말복도 지나긴 했지만은 뒤늦게나마 제가 대회가 끝난 지 얼마 안 돼가지고 이제 몸보신 좀 하려고 이렇게 왔는데 정말 유명하다라는 몸보신 음식을 찾다가 이게 어디 거죠 지금? 여기 한남동에 유명한 한방통닭. 한남동 장작구이 한방통닭이라고 한방통닭. 엄청 유명해요. 지금 뭐 예약 대기줄도 어마어마하지만은 한번 주문하면은 뭐 3-4시간 기본 대기, 포장도 3시간 반. 포장도 3시간 반 대기고 뭐 재료가 금방 소진이 돼가지고 사실 예약이 어렵다라는 그 한방 장작 전기구이 통닭입니다. 그래서 오늘 한번 시식을 해보도록 하고, 오늘은 또 닭도 좋지만은 오리도 한번 같이 시식과 함께 비교를 해보려고 합니다. 정말 이것도 유명한 거예요. 얘네도 주문하면은 기본 4시간 대기. 진흙구이 유황오리. 또오리라는 그 하남에서 직접 저희가 이제 사전에 연락을 드려서 4시간 동안 기다려서, 이렇게 포장이 되는구나. 오리가 크네, 진짜. 자, 너무 배고픈데 일단은 그러면 우리 장작구이, 그렇게 유명하다는 이 방송과 미디어계를 꽉 잡았다라는, 닭이 원래 이렇게 작았었나? 오리가 커서 그런 거지. 우리 시청자분들이 먹을 거 앞에서 말 많은 거 되게 싫어하거든. 뭐라고 하더라고요, 보니까 형님. 말 좀 그만하고. 말 좀 그만하라고. 제발 치고 X라고 언제 얘기하는데 먹냐고. 바로 먹도록 하겠습니다. 안 그래도 오늘 좀 배고팠어요. 되게 부드럽다. 숯 향이 좀 그 많이 장작 나요. 향이 나긴 나네. 맛있어. 이거 단굴이랑 바로 싸줘요. 단골이라서 너는 예약에 대한 좀 어드밴티지가 있었어? 네. 우리 같은 사람들은 못 시키고? 당연하죠. 형님 하지 마세요. 근데 살도 쏙 빠지고 맛있다. 엄청 오래 구워요. 다 봐서 막 손이 떨렸어, 아까는. 첫 끼세요? 처음 드신 거예요? 안에 찹쌀도 들어있네. 벌써 2 다리를 다 먹었습니다. 그다음 날개를 껍데기 닭가슴살도 되게 부드럽네. 그냥 전기구 있잖아요, 형님. 길거리에서 파는 거. 걔랑 똑같거든요, 모양은. 근데 맞아. 다르죠? 여기에다 장작을 얘네는 장작으로 엄청 오래 구워요. 사실 전기구이 통닭은 많이 먹어봤어요. 그거 싸잖아요. 그것도 맛있긴 맛있는데 여기는 향이 배어있네. 장작 향이. 얘네가 그 전기구이 그 자동차보다 한 2배 넘게 비싸요. 가격대는 한 2-3배 정도 비쌀 수 있지만은 이 맛과 향은 확실히 다르다는 게 느껴져요. 인삼도 들어있네. 피디야, 먹고 싶지 이거? 먹고 싶어? 진짜 끝나고 한 마리 사줄게. 한 마리 먹으니까 되게 든든하고 배가 이제 차기 시작하네요 이제. 미션 클리어. 지금 먹었던 게 한남동의 한방 통닭입니다. 전기와 함께 장작에다 구워가지고 한 3-4시간 정도 걸린다고 하니까요. 관심 있으신 분들은 좀 미리 사전에 예약 등록을 하거나 아니면 전화 문의를 하고 이렇게 구매를 하셔야 될 것 같아요. 이제 또 중요한 유황 진흙 오리 구이가 있습니다. 와, 근데 얘 어마어마하네, 사이즈가. 다리 하나가 얘 몸뚱이 하는데요, 실제로. 다리가, 우와, 다리 하나 먹어봐라. 자, 오리의 다리를 한번 뜯어보도록 하겠습니다. 와, 근데 이 안에도 진짜 이거 뭐야, 해바라기씨인가? 잣도 있고 되게 많네. 뭘 찍어 먹어야 되지? 한번 볼까?
부럽다. 이거는 한약재의 맛이 쫙 퍼지는데 엄청 부드럽고 기름지고 이 뻑뻑이 쌀인데도 맛있네 되게. 이거 좀 더 부드럽네요. 그죠? 응? 야가 좀 더 부드러운 것 같아요. 야, 보시면 아까 다리가 엄청 크잖아요. 뼈가 이렇게 쏙 빠져버려. 와, 대퇴골이 그냥 빠져버린다. 뜨겁다, 뜨거운데. 오리가 이거 좋잖아요, 형님. 그리고 얘네가 껍질이 더 얇아 보면은 원래 실제로 오리가 껍질이 두꺼운데 이 진흙구이는 이 껍질하고 피부랑 거의 달라붙은 느낌? 그래서 정말 살코기만 있는 기분이에요. 그리고 이제 날개 와 날개가 날개 맞아요? 약간 날개. 작아하는데. 와 엄청 크다. 아까 그 한방 통닭은 부드러운 약간 장작 향이 나는 그런 통닭의 맛이고 이 오리는 담백하고 부드럽고 그냥 어디서 많이 본 것 같은데요. 그치 닭가슴살처럼. 근데 비주얼이 너무 먹음직스럽지 않나요? 난 이거 이렇게 너무 맛도 좋고 근데 내가 원래 통닭 한 마리 이상 못 먹거든. 근데 좀 확실히 부드럽게 넘어가 주니까 그 퍽퍽함과 그런 맛이 없더라고. 근데 이런 밥도 이렇게 주먹밥 만들어서. 굶고기를 잘했네 진짜. 와. 되게 크네요, 저거 진짜로. 이거 한 마리를 둘이서 다 먹기 힘들다 이거. 좀 무서운데요? 오리가 얼마나 큰 거야 도대체. 가슴 날개 다리 먹으니까 뭐 이게 몸통에 이제 그거 남았네. 밥. 가슴살하고 날개가 먹어도 안 줄어 얘네들은. 무채에다가 싸서. 와 배부르다 배불러. 결국 보디빌더 둘이서 오리 한 마리를 다 못 먹네요. 넉다운. 야 근데 진짜 날개 있다. 날개? 날개가 무슨 아까 통닭 한 마리만 해. 야 맥주 한잔 해야 되는 거 아니야? 자 오늘의 최고의 보양식이죠. 한방 통닭회 그리고 유황 진흙 오리구이를 같이 이렇게 먹었는데 한 끼도 못 먹고 오늘 굶다가 이렇게 먹었는데도 다 안 들어가네요. 그만큼 오리의 사이즈가 어마어마했던 것 같아요. 물론 이제 저희가 그렇게 막 많이 먹는 대식가는 아니지만 너무 맛있었던 것 같아요. 어때요 오늘 먹었던 후기? 항상 먹는 거여서 배고팠던 상태에서 처음에 먹은 게 그래도 또 공복 상태에서 맛있어 보이게 느끼긴 하는 확실히 건데. 배고프니까 맛있어요. 네, 근데 되게 부드러웠어요. 그 확실히 그 먹을 때마다 힐링이 되는 게 이 한약 맛이 건강에 도움이 되는 느낌? 그런가 동시에 엄청 부드럽고 자연스럽게 넘어가고 저는 이 목에서 사실 이 뻑뻑이살이 잘 안 넘어갈 줄 알았는데 오래 열을 가해서 그런지 꿀떡꿀떡 잘 넘어가더라고요. 왜냐면은 오리의 그런 기름과 이런 게 이제 장시간 구워지면서 이제 살코기에 딱 배이면서 이 뻑뻑한 느낌이 전혀 안 들었어요. 그래서 너무 맛있게 이제 들어간 것 같아요, 이게. 그래서 오늘 오리와 닭을 비교했을 때 진짜 최고의 보양식이 아닐까 저는 생각합니다. 그리고 오리 같은 경우는 시중에서 이렇게 좀 보편화되게 이제 판매하는 데가 없잖아요. 저도 이게 서울 그 외곽 지역 하남에서 이제 구매를 해서 왔는데 서울 중심가에는 사실 이제 닭은 많이 볼 수는 있지만 오리를 보기가 좀 어려웠는데 뭐 가끔 외곽 지역으로 나갈 때 뭐 오리나 이런 진흙구이 통닭도 있으니까 한번 힐링하러 나가셨을 때 드셔보셨으면은 괜찮을 것 같습니다. 자, 그럼 마지막으로 오늘 사실 음식보다 술이 전문이잖아. 맥주 원샷으로 끝내도록 하겠습니다. 빨리 먹기 아니죠? 빨리 먹기? 빨리 먹기. 빨리 먹기. 하나, 둘, 셋. 쓰다.
시원해. 좋아.